ފުރަތަމަ މަރުހަލާގެ މައްސަލަ ބެލުމަށް ތިން ފަނޑިޔާރުންގެ މަޖިލީހެއް ކްރިމިނަލް ކޯޓުން ނަމަވެސް ކަނޑައަޅަން ވާނެ ކަމަށާ، ދެވަނަ މަރުހަލާގަ ފަސް ފަނޑިޔާރުންގެ މަޖިލީހެއް ހައިކޯޓުގަ އޮންނަން ވާނެ ކަމަށާ، އަދި ތިންވަނަ މަރުހަލާގަ ސުޕްރީމް ކޯޓުގަ ހަތް ފަނޑިޔާރުންގެ މަޖިލީހެއް އޮންނަން ވާނެ ކަމަށް ބަޔާންކޮށްފަ ގާނޫނުގަ އޮންނާނެ. އަދި ފަނޑިޔާރުންގެ މަޖިލީހުގަ އެންމެ މަދުވެގެން އިސްލާމީ ޝަރީއާގެ އެއް ފަނޑިޔާރަކު، އިސްލާމީ ޝަރީއާގެ އިލްމު އުނގެނިވަޑައި ހުންނަ އެއް ފަނޑިޔާރަކު ހުންނަވަން ވާނެ ކަމަށާ، މި ހުރިހާ ފަނޑިޔާރުންގެ، 15 ފަނޑިޔާރުންގެ އިއްތިފާގަކުން ނޫނީ މަރުގެ ހުކުމެއް މީހެއްގެ މައްޗަށް ކަނޑަ ނޭޅޭނެ ކަމަށް ބިލްގަ ބަޔާންކޮށްފަ ވާނެ.